안녕하세요. 오늘 유튜브 처음 해가지고 실시간에 켜봤습니다. 카페님 안녕하세요. 카페님 구독자 수나 적네? 에휴, 그러고서도 사람들이 들어오겠냐? 구독자 적으면 안 되나요? 님도 처음 유튜브 시작할 때 구독자 없었잖아요. 저도 그거니까는 악플은 자제해줬으면 좋겠습니다. 내가 악플 쓰든 말든 뭔 상관인데 님 실시간 끄기나 하지. 카페님 그럼 나와주세요. 아니 강퇴시키겠습니다. 사랑님 어서오세요. 사랑님 님 구독자 외 영향은 기본으로 1000명 넘어야 되지 않아요? 꼭 1000명 넘어야 되나요? 그건 님 생각이고요. 꼭 1000명 안 넘어도 됩니다. 그리고 저 처음 시작해서 영향이니까는 양해 부탁드리고요. 님 강퇴하고 저 이만 실시간 끌게요. 그러나 지니 언니는 영상 한 개 올리는 거 때문에 구독자 10,000명이 되는데. 안녕하세요. 구독자 10,000명이 돼서 기쁜 지니 언니의 지니입니다. 하사님 어서오세요. 은영님 어서오세요. 모두 어서오세요. 확실히 1만 되니까는 사랑이 많이 들어오네요. 하나님 댓글 이뻐요. 감사합니다. 안녕하세요. 저는 인형입니다. 존경하는데 혹시 안무 될까요? 네, 반만원 받고 있고요. 불소 열심히 해주세요. 안녕하세요. 저 구독자 200명인데 반모 가능한가요? 카페님, 반모 안 받겠습니다. 님이 저번에 용차줬으니까는 그걸 다시 돌려받아야겠죠? 그때 죄송했어요. 한 번만 용서해주세요. 저격하고 신고는 하지 말아주세요. 제발요. 카페님, 저격하고 신고 가겠습니다. 사랑님, 카페님 나쁘셨네. 사랑님, 님도 용차하셨으니까는 저격하고 신고 갈게요. 저희도 신고하고 저격 가겠습니다. 여러분 정말 감사드려요. 여러분 그럼 저 저격하고 신고하러 갈게요. 모두 안녕.